హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్సీఎల్ క్రియేషన్స్. ఇప్పుడే బ్రేకింగ్ న్యూస్ అయితే వచ్చింది. సో హైదరాబాద్లో ఎంఎంటీఎస్ రైలుకి సంబంధించి యాక్సిడెంట్ అయితే అయింది. సో దానికి సంబంధించి ఓదానికి కూడా ఢీ కొట్టుకున్నాయి. దానికి సంబంధించిన పూర్తి వివరాలు మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఈ టాపిక్లో వెళ్ళిపోదాం మనం. హైటెక్ సిటీ సమీపంలో ఘోర ప్రమాదం జరిగింది. ఎంఎంటీఎస్ రైలు ఢీకొని ముగ్గురు వ్యక్తులు అక్కడికక్కడే మృతి చెందారు. సో హైటెక్ సిటీ సర్వే రైల్వే స్టేషన్ సమీపంలో మూల మలుపు వద్ద ఎంఎంటీఎస్ రైలును గమనించకుండా పట్టాలు దాటేందుకు ప్రయత్నించిన రాజప్ప, శ్రీను, కృష్ణను రైలు ఢీకొనడంతో అక్కడికక్కడే మృతి చెందారు. అయితే మృతుల్లో చూసుకున్నట్లయితే ఒకరు వద్ద మద్యం సీసా ఉన్నట్లు గుర్తించారు. మృతదేహాన్ని పోస్ట్మార్టం నిమిత్తం కూడా ఉస్మానియా ఆసుపత్రికి తరలించారు. మృతులు వనపర్తి వాసులుగా గుర్తించారన్నమాట. వీరంతా కూడా సంకల్ప అపార్ట్మెంట్లో సమీపంలో నివసిస్తున్నట్లు పోలీసులు అయితే వెల్లడించారు. సో మొత్తం మేము చూసుకున్నట్లయితే ఘోర ప్రమాదం అయితే సంభవించింది. ఎంఎంటీఎస్ రైలుకి సంబంధించి ఈ విధంగా గుద్దుకోవడంతో వీరందరూ కూడా అక్కడికక్కడే చనిపోవడం జరిగిందనమాట, ముగ్గురు కూడా. సో ఇది ఇప్పుడే మనకు వచ్చిన లేటెస్ట్ అప్డేటు. ఒక లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఫాలో అవుతూ ఉండండి.